আজকে ভাইর কারণে গিয়া বাজারো গিয়া বইতে পারি না। মাইনষে শরম দে, মাইনষে খুঁচাইয়া মাতে দে, তাই পাও ফাড়া দি মারতে পারতো, তাই মাথাত ফাড়া দি মাতে। বুঝছো নি? আরে ভাই বুঝলে না, বিয়াটা তুইয়া কারে আমরা তুইয়া দি। আমার ভাইও বুঝলো না, ভাইও বুঝলো না। ভাইবির কারণে দুইও ফ্যামিলি আইছে। চাচা, ফোন আমার চালান, কিতা বিড়বিড়ি করো? আরে বাবা, তুই যা, কিতা কর ভাই, ওই বাজারো গেছলাম রে ভাই, সে খালি বিয়ার মাত মাতের বা, খুঁচাই রে বা। ইয়া আল্লাহ। কিতা কর ভাই, ইটা শরমর বিষয়, মাতিও না, সহ্য করি আইও, কিতা কর ভাই। বুঝছো নি? তা মনো কত দুখ সুখ আছে রে বাবা, বুঝছি রে মনে মনে। ভাই, এটা ও দিছুন না। আরে ভাই, বেটা মনে মনে বড় ভাবে, বুঝছো নি? আইজ আমি পর আপন। কালকে বিয়া আর আজকে তোমার ওখানে, আজকে যদি ফাও ধরে, তো যাইও না বেটা, ইতা বিয়াত না। বাবা, আর বিয়া নাই, আর বিয়াত যাইমু নি কিতা মনো করো? আবার ইতা বিয়া না গেলে কিতা? গলাত ফাঁস লাগাইলে তো আমি বিয়াত যাইতাম না। দেখাইছি রে বো, ইয়া রোস্টার আখনির গান, ইতা কেমনে যাইবো বেটা কালকে? ভাই, বেটা একলা, বেটা একলা একলা কান্দুন, আমি তা কান্দিত নাই রে বাবা। বেটা একলা একলা। চাচা। কিতা বেটা, বাতিজা? ইতা কিতা হুনিবা বাজারো, ওরিন চাইল পড়ছে। তোমার ভাই বন্ধু ইতা কিতা? কিতা ওটা রে বাবা, ইতা মাইত্তা কুনু বাধা নাই রে বাবা, বুঝছো নি? আরে বাবা, বাজারো নু ওরিন চাইল পড়ছে বা, মানষে খালি ও ভাই, ভাই, আর ভাই বেশি দিন না আছে ওর, আর ভাই বেশি দিন না ভাই। আল্লাহ, আল্লাহ, কামটা তো ভালা অইছে না ভাই, ইটা কিতা হলো? চার স্টলো গেছলাম, ইয়া আল্লাহ, তোমরার একবার বিয়ার মাত ছাড়া রে বাবা, কুনু মাত নাই। ও, কিতা ওরিন চাইল পড়ি গেছে ভাই। ইটা বাজারো গিয়া বইতাই না, মাইনষর জ্ঞান জ্ঞানি, কোন কোন, কুচাইয়া মাতে দেখে বাবা, ওরা দি মাত্র জ্ঞান মাত্র বাবা। আমরা বালা, ফরি বালা বেটা, চাচা। তুমি তো বেটা আপন ভাই বেটা। আসলাম চা দোকানো, বুঝছো নি? চা খাইমু এক কাপ, শান্তি মতো চাও খাইতে পারলাম না। আমরা দোকানো অইতে তোমরা বাড়ির চার, তোমার বিয়ার গোপন তুলতে শেষ। তো বই, বাজারো বইলো, মাইনষে খালি কয় ভাইর কথা, আর ভাবির কথা, যে বিয়ার কথা, অখন কিতা মাততা, যে ফাও ফাড়া দি মাততো না, যে মাথাত ফাড়া দি মাতের। ভাইয়ে বুঝলো না, ভাইয়ে বুঝলো না, বুঝলো না। একদিন বুঝবো। একদিন বুঝবা। অখন তো বুঝবা না, একদিন বুঝবা। তোমার ভাবির সল্লাত পড়ছইন না নি? বুঝবা একদিন। কামটা ভালা অইছে না রে বো। কামটা ভালা অইছে না। কিতা বন্ধু ভাই, কামটা ঠিক করছে নি বেটা, বেটা ভাই, বেটা, আপন ভাই বন্ধু। মাইনষে বুঝলে তো শরম রে বাবা, ভাই। কিতা বাবা, খালি করলাম রে, দি যাই। অখন বিয়া ইটা খাওয়ার দরকার নাই। না, বা, আর বিয়া না খাইলে কিতা বেটা? বিয়া, আর বাতি বিয়া। আচ্ছা, যাও, যাও, যাও। আমরা যাই বাজারো। ও, যাই কি বাতি যা? আমরা যাই। আচ্ছা, বাতি যা। ভাই, কিতা করে বা ভাই? তো আর কিতা করমু রে ভাই? করলাম। আচ্ছা, তে তোমরা হকলতা ঠিক ঠিক মতো কে পাইছো নি? জি, ও সবটা পাইছি ভাই। হ্যাঁ? সবটা পাইছি ভাই সাহেব। আর কিছু কে লাগবো নি দেবো? জি না। হ্যাঁ? আর কিছু লাগতো না। ভাই, যদি টান যদি দে ভাই, তে একটু কইও, সমস্যা নাই। জি, আচ্ছা, কইমুনে। বা চাচা কই? মোর চাচা তো আমাকে কিতা কইতাম রে বাপ, কই গেছইন রে। কেনে বুঝাই উঠাই কি আনো যাও তাড়াতাড়ি। কিতা বেটা বুঝাইতাম বেটা? বিয়া তো দিবে না নি তা। বিয়া? হয়। আচ্ছা, বুঝাই উঠাই আনো গিয়া তাড়াতাড়ি যাও। আচ্ছা, দেখুন রে ফুত, কখন কিতা করা যায়? ইয়া, মালিক, কিতা বেটা নি, তোমরা কিতা বেটা বাতিয়া কলি কেন বে? আইলাম তো তোমার দেখা, তোমার তুকাই আইলাম। কিতা রে বাবা, কিতা করছাইন? তোমার ভাইরে পাইছিলাম। আচ্ছা। এটা অত তেরা কিতা বেটা? বুঝাইলাম অত বুঝানি। ওটা মানষে বুঝাইলাম বা। আমরা গোষ্ঠীর মাঝে আমার ভাই গো বড় তেরা। এরে কমনে যে ঠিক করতাম, আমি নিজেই চিন্তা করি বাবা পাই না। তোমার ভাইরে তো তোমার ভাইর বউয়ে নষ্ট করি দিছে বা। বউর সল্লাত পড়ছে বেটা। বউর সল্লাত পড়তে পারে, এটা আমি জানি, এখানে তার ওর বাইনুর সম্পদ আছে বা। বুঝছো নি? এর লাগি তার বউর সল্লাত ফইরা, আর মানষেও সল্লা দে বাজারো গিয়া। আমি তো মাঝে মাঝে শুনি বা। বুঝছো নি? একটাকে বুঝাই আইছি বা, চাচা, দুইটা মানষে বুঝাইলাম বা। বেটা, আমরা আচ্ছা। বুঝতে দেয় না, বুঝতে রাজি না বা। বুঝছি, তে এখন কিতা করান বেটা, বাতিজা কছাই? আমি তো বুঝাই না। ইতা একবার বিয়া না অইলে কিতা? ইতা না, তাকদন। তাকদন, ইতা একবার বিয়া না অইলে। আচ্ছা। তোমার ভাই না আসলে কি তুই বেটা? আমরা তো আছি বেটা, চাচা। হ্যাঁ, আমরা আছি, আমরা আছি। আছো তো ঠিক আছে বেটা, তোমরা তো বেটা, অখন কইলে উপযুক্ত বেটা, আমি বাতিজা কর। হ্যাঁ। তোমরা তো বিয়া শাদি বেটা, তোমরা চালাইতে আয়। ইয়ো। বল, তোমার ইতা একবার বিয়া না অইলে কিতা বা? আমরা তো আছি। আমরা আছি। ইটা ভাই, বাতিজির বিয়া বুঝছো নি, না কইলেও তো আইতা বা। ইটা ঠিক আছে, বাতিজি নিজের আপন বাতিজি, বাইর ঘরর বাতিজি। না কইলে তো তুমি আইতায়। ইগু বেগরা বা বুঝছো নি বা, ইগু রে কিতা করতাম কছাই? হয়। আপন বাতিজি তুমি কইতা আইতা নি, তাইন তো নিজেও এলা গেছে। আইলে আগদো, না আইলে না আগদো, আমরা তো বড় গোষ্ঠী হকল কাছে না। এ যাগো তুই কে এজেসা মতো দিবা। তাইন বিয়া না অইলে কিতা? সমস্যা নাই, আমরা সঙ্গে আইবো নে। হয়। কোনো টেনশন কইরো না। আচ্ছা, যাও, আচ্ছা, যাও। আচ্ছা, যাও, কোনো টেনশন তো না, আচ্ছা, যাও, ইটা দেখা যাইবো নে। কালকে হকল আইও। ও বা, ভাই, তখন রান্দা কিতা আরম্ভ করি দিবা না কিতা? আগে কাটাকুটি শেষ করিলাই। আচ্ছা, তে কাটাকুটি শেষ করিয়া আনলে মানে পাক করবায়। জিও। আচ্ছা, তে মুন্দালের যে চুলা উলার ইট ইটা কিতা সম্পূর্ণ ঠিক অই গেছে নি? জি, ও ঠিক অই গেছে। হ্যাঁ? সবটা ঠিক অই গেছে গিয়ে। তে ঘাটো তেনে পানি কিতা ইটা ভালা আছে নি? জি, ও ভালা আছে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আমার ভাই তো এমনি ঠিক আছে বা। জি, ও। হ্যাঁ? জি, ও। হ্যাঁ, আলহামদুলিল্লাহ। বাবুসি ভাই। বাবুসি বাড়িত গেছইন, গোসল করতে। তারা অত অন্য না, তুমি গিয়া আগে চাচারে আনো গিয়া যাও। তোর বেটা আনমুনে চাচারে, বুঝছইন নি, খালি তুই চাচা চাচা করো। আচ্ছা, আমি ইটা পরে দেখমুনে, বাবুসিরে মাতলে, যা ইখান থাকি বাবা। কিতা অনে লাগাই তো কোটা কোটার। ও ভাই, জি। আমরা যেটা আনছি, জি। ইটা সম্পূর্ণ 200-250 মানষে খানি অই যাইবো নি? জি, অই যাইবো, হ্যাঁ? ইনশাআল্লাহ। আচ্ছা, দোয়া খান তাকে কইরো, আচ্ছা। যাতে আমরা কই যাই। করুন যেন। ও ভাই, ওই ভাই। আর তুমি আমাকে কষ্ট করবা কি? আর কোনদিন আইবা বা নাইবা ভাই, বুঝছো নি? ইটা তো আমরা আর কি কইতাম পারতাম না। জি, বাবা। বুঝছো নি? তে আল্লায় আর কি মানে সহি সালামতে হকলরে সুন্দর কইরা খানি বানি কইরা দিলাই তাই। আল্লাহ, আল্লাহ। আচ্ছা, তে ঠিক আছে ভাই, আমি যাই। ওকে। হ্যাঁ? আলহামদুলিল্লাহ। ফুল তো কিছু কম অইলো না কিতা, কুনটা বুঝলাম না। টেকা তো দিছি বা পুরা পুরবা। অনকা ইটা মেস্তরি কিতা মানে ঠগিলো না কিতা মানে আমরারে কুনটা বুঝলাম অই না। ও বেটা বাতিজা অখানো লাগাইছিলাম বেটা, বুঝলি, গায়ে হলুদ একটা টেজ করার লাগি দিছিলাম বাক্কা টেকা। আচ্ছা। তে কিতা লাগাইছে কুনটা বুঝলাম না, 4.5টা ফুল দিয়া। অইছে চাচা, আর ফ্যান লাগাইও। আর মন খারাপ কেনে চাচা, কিতা অইছে? মন খারাপ রে বাবা, মাতিস না। আমার ভাই এগু বুঝছত নি, আমার তার ফুরি কিতা আর আমার ফুরি কিতা। তারে কইতে কইতে রে বাবা, আমার জান শেষ। গুষ্টির হকলে কইছইন। তারে বুঝাইতে পারইন না। কইছো না নি আগে উঠাইন দে? তারে কইছি না, অখান ওই এত থাকে একটা মৌলভীবাজার। আর আমরা তো একটা বুঝো না নি বা। ওই বাইরে থাকি যাই, কিন্তু চাইরজন গিয়া আমরা একটা ঠিকঠাক করি আইবো। আমরা তো না নি। হয়। আর তো কেউ নাই। হয়, হয়। এর লাগি হে রাগ কইরা বইতাছে। হয়। কই বিয়াত আইতো না? না, করে বাবা আইতো না। তুমি বাদে গিয়া কইতা নি তার বউ ফুরুতা লই আইবার লাগি? কইছি, কইছি, কইছি। ওই না করে। আচ্ছা, না করে। হয়। তখন কইছে কিতা একটা করো। আমি যাইমুনে তারা ঘরো গিয়া আমি দেখমুনে, এই বিয়া শাদী তো ইটা দৌড়াদৌড়ি ঠিক নাই। ইটা তো ঠিক না বাবা। মিষ্টি সবাই ঘরো বাটি দিতাম নি? মিষ্টি আনছো তো ইটা ঠিকই আছে, তুমি হকলে ঘরে ঘরে বাটি বাটি। তোমার ভাইর ঘরো কই দিবার লাগি? ইয়ে রাখবো নি না কিতা, কিতা কইবা বা? রাখে আর না রাখের বা চাচা, তুমি কইয়া দিতায় মিষ্টি বাটি। ও নাতি, দিলাইও, তার ঘরো যদি রাখে, তে রাখবো রে, না রাখলে আমারে কে কইও, আমি আছি। হুনো, সব জিনিসও বিয়া শাদীত নানি, বেটিন্তের কত অন্য না। আমি তো কতটা হুনছি, তোমার চাইছো বিলে কুনাইয়া তেরাইয়া কতটা মারছইন। ও বা। আমার কানো তো আইছে। আইছে, ইটা তো বেটিন তো বুঝো না নি বা। তিন বেটি এখানো থাকলে একবারে মাইর লাগিয়া যোগের বাইরে শেষ করে বলতা। আচ্ছা, আচ্ছা, তাতে আমি অখন যাইমু, কেনে যাও। কাইল বিয়া, অখন যদি ভাই থাকইন না তোমার, কত বড় শরম বা। গিয়া দেখি যাও। আচ্ছা, বাতিজা, তুমি তো বলে আইছো বেটা, দেখি যাও বেটা। তো রাখতেই ভাই, রাখমু, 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 রাখমু। আচ্ছা, আচ্ছা, আমি ঠিক আছে। ওকে, বাতিজা, ওকে। ও, হুসেন চাচা। ও, চাচা। ঘরো নি গো? ঘরো নি বেটা? ও তো, আইও। আসুন চাচা, ও তো আছি ভালা। আইলাম রুবো চাচা, তোমারে দেখার লাগি চাচা। বও, বও। অনকু আইলাম তো চাচা এক দরকারে। চাচি কই, আসুন নি বাড়ি? ও, আসুন। ভাই গো, উড়ানি, এক কাপ চা লইয়া আইও। চাচিরে বাক্কা দিন ধরি দেখছি না, আসুন তো ভালা। ও, আসুন ভালা। চাচি, আসসালামু আলাইকুম, আছো নি ভালা গো? আচ্ছা, আমারে চিনি ছাড়া চা দিও, আমি আবার চিনি খাই না। হয়, হয়। তখন যেটার লাগি আইলাম আমি চাচা, যে তোমার ভাতিজির বিয়াত বিলে তুমি দাঁড়ায় না বা, ইটা তো হুন্না বা আমি মানে বড় খারাপ লাগে প্রভু। তা হুন্না কিতা করতা রে বা? কেনে বা? তা খাওয়া বইতে রে চাচা, মাফ করে আচ্ছা, বও, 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 বও। সমস্যা নাই। খাওয়া আমার একটু প্রবলেম আছে আবার এর লাগি। আচ্ছা। যেমন পৌঁছাইন। তা হুন্না কিতা করতা? কেনে বা? তা শরম বা, মাতলে শরম। তোমরা আপন দুইও ভাই বা, জীবনে তোমরার কুনু কিচ্ছু লইয়া মাইর হুনলাম না। অখন তুমিও বিয়া করলায়, তোমার ভাইও বিয়া করলায়। ই বিয়া করার পরে তোমরার ইটা কিতা আরম্ভ অইলো? এর আগে তো রুবো জীবনে তোমরা দুইও ভাইর মাইর দরবার হুনছি না। তা হুনছো নি ভাই হদ্দিন? না, হুনছি না। তখন চাচি না আওয়ার বাদে তোমরা দুইও ভাইর ঘরো কিতা অইছে? চাচি না আওয়ার পরে দুইও ভাই, তা বড় ভাই ভিতরে, হ্যাঁ। বড় ভাই লগে একটা বিশরি। কেনে বা? বুঝছো নি? দুইও বেটি তো বড় ভালা বিয়া বা। থাকি অইছে মানে, হ্যাঁ। একটা দিন, হ্যাঁ। তাইর লাগি কুনুদিন দুইও ভাই শান্তিতে বইয়া মাততা পারছি না। তাই ওলা খারাপ। বা হুনো বা, তোমার ভাবি, ওলা ইতা কইও না, ইতা ওর রাগে হওয়া লাগে, রাগে। বুঝছি আমি রাগে কইছো, অখন তো ভাতিজি তো ফালাইতে পারতায় না। ফালাইতে পারতাম না। তোমার ফুরি আর হে বেটার ফুরি কুনু তো বেশ কম নায়। না বা, বেশ কম না। অয়, অখন আমি হুনলাম যে যেটা লইয়া বিলে তুমি রাগ করছো, দামান যে সময় পয়লা বেটায় দেখাইছইন তোমারে বিলে কইছইন না। হয়, হয়। এর বাদে তো তোমারে কইছইন, কিন্তু তুমি বিলে করায় যে আগে আমারে কইলো না, অখন তুমি আমারে কইয়া কিতা করতে? ঠিক তো আছে বা। বেটায় বেটা পর ও বাড়ির অমুকরে তমুকরে লইয়া বেটা গেছে। আমি তো বাইরে পাইছে, কত পাইছে বেটা যাইবার সময়, মুখ দিয়া কইছে না। ওবা, আমি কইতেন না কিবা, চাচা হুনো, অনেক সময় আছে, দামান্দে দেখলো তো ফুরি চয়েজ অইতো নায়। কিবা হয়তো মনো করছইন যে যদি চয়েজ অয় না, তে বাদে যে আমি হুনাইতাম আমার ভাইরে, তে অখন যদি ইলাখান তো সাত আট দামানো ফালাইয়া যায়গি কইন্যা। বাদে একটা দাগ লাগি যিতো পারে, বা আমার ভাইয়ে বা ভাইয়ে মনে মনে কইতা, দেখো নি হামেশা দেখায় দামান ফুরি বিয়া দিতে পারে না। ওটা মনো কইরো কিবা তুমারে কইছইন না বাদে। না বা, ইখান আমি মনো করবো না। ভাই, ভাই, বাদ বালা সব সময় ভাই থাম। বুঝছো নি? অখন ইতা বাদ দেও, বাদ দিয়া কাইল তুমার ভাতিজির বিয়া। অখন যদি তুমি যাও না, ইটা কইছেন মুখ দেখানি সমাজো সম্ভব নি বা। অখন কু আমি অখান কইমু যে তুই বার অইছে বাদ দেও। তুমি অখান চিন্তা করো যে তুমার ভাইয়ে কত কষ্ট কইরা তুমার ভাতিজিরে বড় করছইন। বড় করছইন। কি? আর মা বাপে যে সময় একটা ফুরিরে বিয়া দেয়, তখন তারা কইলজায় কান্দে বা চাচা। ইটা জ্বালা তুললো না রে বা। না, আচ্ছা, অখন আমি হুনো কিতা করা। তুমার তো ভাতিজিগু তো ফালাইতে পারতায় নায়। না, না, ফালাইবা না। তুমার ভাইয়ে ও ভাতিজিরে কত কষ্ট কইরা। ভাইয়ে আমারে ফালাইলো রে, ভাতিজি ফালাই দিমু বা। তো অখানো তো আমি করাম বা। একটা মেয়েরে একটা মা বাপে ফাইল্লা কত কষ্ট কইরা বড় করে। এক তো অইলো গিয়া যে সময় একটা ফুরির বিয়া তারা দেয়, মা বাপের মাথা মন মানসিকতা ঠিক থাকে না। ঠিক আছে। যে কারণে অনেক সময় বাইরে, খালার ঘরো বাইরে বা ইন্দে ইন্দে দাওয়াত দিতা ভুলি যায়। ঠিক আছে না নি? কেনে মা বাপে যে সময় একটা ফুরিরে বিদায় দেয়, 25 বছর, 20 বছর ফাইল্লা বড় কইরা আখতা ধরিয়া জামাইরে ধইরা দিলে, ও এমনেও রে বা চাচা মা বাপের কইলজায় কান্দে। অখন যদি এর মাঝে তুমি যাও না, তুমার ভাইরে যদি সান্ত্বনা দেও না, তে তুমার ভাইয়ে কইলজায় সহ্য করতা পারবো না, কথা কইতাই। সহ্য করতাম কিতা বা? ও তো আজকে ভাই ভাতিজির গায়ে হলুদ। না আমার ভাই আইলো একবার, না ভাইর বউ আইলো একবার, যে আয় না কেনে ছোট ভাই দেখি দেন। তারা আইছে না একবার। আমি কই দুন, প্রবলেম অইলো গিয়া, ওদের আতারে ফাতারে মানুষ আছে না। তুমারে কয় এক কথা, তুমার ভাইরে গিয়া কয় আরেক কথা। আর যে কারণে ওতার কথার কারণেও খালি মাইর আর মাইর। আমি ইখানো হুনছি ফরম ফরম, তারা বিলে কাপড় বিলে ফাটাইছে, তইও বিলে তুমার বউর লাগি এখান দিছে না, ইখানো আমি হুনছি। বা, আমার বউরে কয়, আমার বউর নামও কইছে না। ও বা, আমি তো বুঝছি, তুমার কাপড়ের অভাব আছে নি, তুমার পয়সার অভাব আছে নি? ভাই, তো ভাই, সুন্দর। সুন্দর তো আমি বুঝছি, অখন যেহেতু ইটা একটা ভুল অই গেছে, ইটা লইয়া অখন নাই, অখন আমার কত অইলো দৌড়াদৌড়ি কইরা লাভ নাই চাচা। তুমি আমার লগে যাইতায়, তুমার ভাইর ধারো গিয়া মিল্লা মিশা কাইল বিয়া, সবরে দিল। আর ওইও, চাচা, হুনো। ভাতিজা, ভাতিজা, ইটা দুঃখ তুলিও না রে ভাই, ইটা দুঃখ তুলিও না। চাচা, ভাতিজার কথা হুনো। ওইও ভাই যে সময় মারা যাইবা, তুমি গিয়া দোয়াত শরিক অইতায় নায়? যাইমু। হ্যাঁ? যাইমু। যাইবায় না নি? যাইমু। তে ই সময় তো ভাইরে মাফ কইরা দিবায় না নি? দিবায়, দিবায়। আচ্ছা, যে ভাতিজি অকলতরে তুমি ফাইল্লা বড় করলায় তুমার ফুরির লাখান, কাকল অইছো না? আমি তো নিজে চোখে দেখছি তুমার ভাতিজির ও ফুরির লাগি বা আমি বিয়া করছি, বহুত পরে বিয়া করছি। তো অখানও করলাম, বুঝছো নি? বয়স কাটাই বিয়া করছি, ও ফুরির লাগি। ভাতিজার মনে মনে কান্দতো নায়? কানবো। আচ্ছা, চা দেখি লই আইছো। ও, আরে। আয়ো, আয়ো, তুমি আইছো, ভালা অইছে। বও, বও, বও। অনো বও। আছো নি ভালা? জি, আছি ভালা। আচ্ছা, যাও। খাও, খাও। অখন, চা খাও। ও, চা খাইমু নে, চা খাইমু নে। বও, অনো বও, তুমার লগে আমার দরকার আছে। তারার তো বিয়ার ইতা তো জানো। জি, জি, জানো না নি ইতা? ইতা আমার কথায় দৌড়াদৌড়ি কইরা কুনু লাভ আছে নি? না, দৌড়াদৌড়ি না, তো তাইনের চাচার অখানো একই মনে যে কইলাম। আচ্ছা, অখন ইতা বাদ দেও, অখন কইলো আপন ভাতিজি না নি? জি, জি, জি। অখন তো বিয়ার দিন তা দৌড়াদৌড়ি কইরা পারবায় নি বা? না, না। হ্যাঁ? একটা কইন্যার বাপে একটা ফুরি বিদায় করাত গিয়া কত মনে কিলাখান কান্দে, একমাত্র মা বাপ ছাড়া আর কেউ জানে না। জি, জি। আখতা ধরি আরক বাড়ি ফুরি যারগি। জি, ঠিক আছে। 20 বছর, 25 বছর তুমার ফুরিরে ঘরো রাখিয়া খাবাইলায়, ফাললায়। অখন এক বেটার লগে তুমি বিয়া দিলাইলায়, ই মা বাপ আস্তা রাইত ঘুমাইবো নি, কও? জি, না, না। ঘুমাইতো না। এর লাগি আমি কইরাম, তাইন ইতা পারে না, যেহেতু ইবার অইছে, আমরার লগে তাইন যাইতা। বাবা, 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 হুনো রে বা, তুমরা আইছো রে বা, ভাতিজা, বুঝছো নি? আমার একটু তুরা দুঃখ হুনো রে বা। আচ্ছা, কও। বুঝছো নি? আর ভাইয়ে কর না, ভাইর বউয়ে কর না, মানছি। আমার তো ভাতিজি অত বড় এগু, বিয়া অর, বুঝছো নি? অত বড় করলাম, তাইরে ফাললাম। আমি বয়স কালো বিয়া করছি না, বয়স ঘাটাইয়া বিয়া করছি। বুঝছো নি? আইজ পর্যন্ত আমার ভাতিজি আইয়া কইছে নি, "চাচা, তুমি কেনে আও না?" কইছে নি বা? বা বাড়িতে আছইন আরো কেউ আইয়া দেখছে নি যে ও ভাতিজি আইছে, আইয়া যদি কইতো, "চাচা, কেনে তুমি আইতা না আমরার ঘরো?" ও বা। তে আমি কেউ তো তুমি কইলায়, তাইর বেটির বিয়া, তাইর বেটি কিবা শরমাইয়ার না, তাই আইয়া কইতো নি, "চাচা, আমার বিয়া, তুমি আও।" ও, আমি বুঝছি তো বা, আমার অখন না, তাই চাচিরও কিন্তু সমস্যা না। চাচিরও শরমাইয়া কিলান কইবো। এর বাদে আগে আমি হুনছি, আমারে অনো কে কইছে বা, এই মতিন বেটায় আমারে পাইছিল, পাইয়া আমারে কইছে যে তুমিও মনে হয় আছলায় ও শ্যামের লগে। জি, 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 ও, যে তাইনের এই সলজাদার ছোট ফুয়ায় বিলে আইয়া কর, জি, জি। বিলে ও আমার চাচারে কও না রে, চাচারে গিয়া কাজ লইয়া আনো। জি। তুমার ভাতিজা তো কত বড় মায়া। ভাতিজা, আমারে আরেকজনে কইছে, জি। চাচা নি, তুমরা আছলায় নি? জি, আমরা আছলাম, আমরা আছলাম। যে তাইনের ফুয়ায় বিলে কইছে যে আমার চাচারে গিয়া আনো তুমি। ওই দেখো। তে এর লাগি ইতা দৌড়াদৌড়ি কইরো না। এবলা বুঝো, এবলা বুঝো, দুধর আপেরটা বাচ্চা বুঝে চাচা। ভাই তো ভাই বুঝেন না বা। বা, ইতা তো খামু খালি বারা মানষে মাইর লাগাই দেয়, এর লাগি তো। অখন ইতা যে তুই বাড়িস, ইতা বাদ দেও, ইখানো ভুল বুঝাবুঝি অই গেছে। অখন আও আমার লগে, যে মিল্লা মিশা তোমার ভাইরে লইয়া আইতা, তোমার ভাইরেও আমি দেখছি আগে চোখে দিয়ে পানি। আরে বা, আমি যাইতাম না। না, না, না। আরে বা, তোমরা যাও, আমি না, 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 অখন ইতা বাদ দেও, বাদ দিয়া অখন আও, উঠো। আমার লগে উঠো, উঠো, ইতা পারে না। উঠো, উঠো। বুঝছো নি? আর চাচিরে আমি করাম। ওগো, চাচি। চাচি, হুনরায় নি গো? আচ্ছা, চাচি মনে তোমরা ধরো আমারে বড় বিপদে ফালাইলা রে বাবা। না, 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 না। উঠো, উঠো, আমরা এই যাইতাম। আর চাচি গো, আমি যারাম চাচারে লইয়া, আর আমার লগে মাথা ও, আমি আইতাম, তুমি আইও ভাই। চাচা, গিয়ামতিন আর কুনু কিচ্ছু লইয়া দৌড়াদৌড়ি কইরো না, বুঝছো? না বাবা, ঠিক আছে। আচ্ছা, যাও। ওইদিকে চাচা বুয়াত। সালাম আলাইকুম বা। ওয়ালাইকুম আসসালাম। কিতা অবস্থা চাচা? ও আছি, আছি ভালা। আইছি আমি তোমার ভাইরে লইয়া। আমার ভাইরে লইয়া আইছি রে ভাই। ও ভাই, আইছি রে ভাই, আমার জানা আছে। বও রে ভাই, বও, বও রে ভাই, বও। অখন তোমার ভাইরে লইয়া আইছি চাচা। তাইনের ভিতরেও কিছু দুখ আছে, বুঝছো নি? আমারও তো কিছু দুখ আছে বেটা, খালি ভাইর খালি একলা নি, আমার তো দুখ আছে। ইটা ঠিক আছে, আমি না করি না। তখন কু যেতই বার অইছে তো বাদ দিলাও না, বাদ দিলাইতায় না নি, দিয়া সুন্দর করিয়া বিয়া শাদি খাইতায় না নি বা? ওই ভাতিজা, বিয়া শাদি তো সুন্দর করি খাইতাম বা, অখন ভাই যেবলা আইছইন বুঝছো নি, অখন কত মানষে তো দেখে আমরা ভাই মিল্লা যদি বিয়া খাইতাম পারি সুন্দরভাবে, ইটা তো হকলরও তো একটা আনন্দ না নি বা? আনন্দ, আনন্দ। ইখান তো ভাই তো বুঝতাছলা না নি বা, ভাই তো বুঝইন না বা। ভাই বুঝলাম না কিলা বা, আমি বুঝলাম না, তুমি আমার ভাই চিনরায় না, ভাই চিনরায়, তুমি ফটো পাইলে মাতরায়ও না ঠিক মতো। ও বা, চাচা, আমি মানি তাইন দামান যে সময় দেখা তাই তোমারে কইছইন না, বুঝছো নি আমি কিতা কইছি? তাইন তো কইছইন না কেনে, ইটা আমারে কইছইন। ওই ভাতিজা, তোমারে তো কইছি আমি। অখান তো কইছো যে কত বেটাইন্তে আরো দেখিয়া গেছো, বাদে তোমার বিয়া অয় না, তে বাদে যে একটা শরম। ওটার লাগি, ওটার লাগি কিয়া কইছি না। এটা পচা জিনিস নি বা? ভাতিজা, তুমি কইছো, পচা জিনিস না, দেখিয়া যায় 100 গিয়ে। ভাই রে বা, আর কাম না রে বা, জ্বালাটা দিবা রে বা, ভাই, বুঝছো? আর জ্বালাটা দিবা। জ্বালা না ভাই, তো মনে হয়, এটা দুঃখ মনে হয়। ও যার ভিতরে যার দুঃখটা থাকবে রে ভাই, যার ভিতরে যার থাকবে। তাইন কিছু কইয়া, তাইন কিছু কইয়া আলকু অই গেছইন, ছোট থাকি যে তাইন পাইলা। ছোট থাকি বড় করলাম পাইলা বা। বুঝছো নি? আইজ ও ফুরির বিয়া। আমার মনে হয় কান্দা নাই নি। আমারও তো ভাই, আমার তো বুক ভরে কান্দে রে ভাই। আর তোর একলা নি ভাই। তুমি তো তোমার আছো, খালি তোমার অমুক তমুকরে লইয়া। অমুক তমুকরে লইয়া আছো, চক্কর দেওয়া। আব্বা, চাচা দিকে আইছো। ওই, তোর চাচা আইছইন, যা চাচার ধারো যা। চাচা, আমার অনেক কিছু লাগে, ভালা আছো নি তুমি? ওই বেটা, আছি ভালা। এখন কাকার বিয়া, আমরা মিলে মিশে আইতাম। আচ্ছা। চা দিলাম আম্মারে কইয়া। যা, তোর আম্মারে কো চা পাঠাইতে। যাও, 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 সকাল যাও, সকাল যাও। ও দেখছো নি তোমার ফুয়ার মুখো কি জাত হাসি? ই তো হাসি থাকবো, ইবার চাচা অত দিন আইছে বা, বুঝছো নি, এর লাগি তো হাসের বা, বুঝছো নি, আর ফুয়া। এর লাগি করাম, যা অইছে, গাঁওর মানুষের, কিছু মানুষের কাম অইলো গিয়া খালি লাগাইয়া দেওয়া বাইয়ে বাইয়ে। তোমরারে জীবনে মাইর করতে দেখছি না বা। মাইর তো করছি না রে বা, অখন মাইর লাগাই নিছে রে বা, বাইয়ে তো কে বুঝে না বা, আমি তো কে বুঝি বা। অন হে বেটার তো মনো দুখ অইলো গিয়া যে ভাতিজিরে নিজের ফুরির লাখান মনো কইরা কুরু কাকরে লইয়া ঘুরাইছি, পালছি, বড় করছি। অখন অউ ফুরিরে জামাই আমারে কইন্যা, বেটা তো অখান কয় যে আরো 100 গিয়ে দিকেও যদি বিয়া অয় না, আমার ফুরি ভাতিজিরে পানিত পড়তে নাই। আমার কথা তো অখান বা। আমার কথা তো অখান, আমার তো দুঃখ তো ওটা। আচ্ছা রে ভাই, আচ্ছা, যা, তোরও দুঃখ আছে, আমারও ওই ওটা দুঃখ আছে রে বা, ভাই, বুঝছস নি? দুঃখ কিছু থাকবোই তো কম বেশ, সব কথা ওই। বাড়ির মাঝে একটা অনুষ্ঠান কে করছি, এন্ডে লাগাইছি, এন্ডে লাগাইছি, এন্ডে লাগাইছি। তুই রে ভাই, কেউরই একটা পাত্তা দিলে না। আচ্ছা, অখন সাইডের মধ্যে দিয়ে বাতি বাতি হকল টাঙাইছি রে বা, বুঝছস নি? কিন্তু বাড়ির মাঝে বাতি জ্বলে, কিন্তু নিজের মনের মাঝে আগুন জ্বলে। ওই তো বা, তাই একটা কথা বলে যে মাইনষর কথা, তুমি ভাই, ভাই চিনো না, তাই মাইনষর কথা চিনো না। অখন মানুষে নু লাগানি, থেরে দি তোমার বড় ভাইয়ে কিতা কইছইন, চাচা, অখানো হুনো। তাই আইছইন নি, তাই আইছইন নি? ও বা, তাই আইছইন নি? ওই তো বিয়াটা ঠিক অইছে, মানে, তাই আইছইন নি? ওদিন আইয়া আমার আঞ্জাই ধরতা, আমি তো বিয়াদব না, যে আমি বড় ভাইর কথা ফালাই দিবি। আঞ্জাই ধরে কইতা, "আরে ভাই, আমি দেখতা তাই আমি যাইছি না।" তোমরা বেজার অইও না, তোরও দোষ আছে। একজনে এখান কইলে এ বেটা বড় কথা, এ বেটা চলে বা। ইখানো কইও না, তোমার সাথী ওই দেখছো নি, ওই দেখছো নি বা? বও, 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 মাথা গরম করিও না। আইছে। তুমি আনছো রে বা, বুঝছো নি? ও আইছে, আমার লগে মাইর লাগাইতো হইছে, বুঝছো নি? এ বা ভাতিজা, খালি সব কথা কথা আমার বউরে খালি তুলনা দে। বউ বলে কল থেকে কথা। আচ্ছা, হুনো চাচা, মাথা ঠান্ডা অইয়া বও, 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 বও। কিতা কইবা? ও বা, চাচা, তোমারে আমি বুঝাই আনলাম বা আমি বা। আমি কিছু মাতরাম নি বা। তুমি ওর বা চাচায় অনো দেখান হেরে দি কইলাই বিলে ভাবির কথা ওলাখান মাতুন নি বা, তোমার বড় ভাবি বা। তোমারে বুঝাইছিল বা, বুঝছো নি? আচ্ছা রে বা। বুঝছো, তোমারে বুঝাই আনছি। অখন হুনো। তার একটা খাইছলত অইল অখান। খালি বউ, খালি বউ। বউ ছাড়া তার কুনু গতি নাই। আচ্ছা, আমি কই দিলাম, তার বউ নাই। আমি কই দিলাম। হে বেটারও যেমন, তোমারও মন। অখন আমার কথা অইলো যে তুই বার অই গেছে, বুঝছো নি? তুমিও তো কও না নি বা তুমার ফুরি। অয়, অয়। বেটা ফুরি, আমার ফুরি না নি বা। অয়, তে ও, তে আবার ইতার লগে দৌড়াদৌড়ি করো কিতার লাগি? অখন ভাতিজা, কত অইছে অখানে বা? সারা বাড়ির মাঝে খালি বাতি জ্বলে। অয়, দেখরাম তো বাতি জ্বলে। কিন্তু নিজের মনে মাঝে যেনে ভিতরে যেনে কুন বাতি জ্বলে, আমি জানি রে বা, বাতি না। বুঝছো নি? তুমি তো আইছো, কেন ভালোই তো করছো রে বা, আমার ভাইটারে লইয়া। তখন তো দুই ভাই মিল্লা গাইলতায় রাইত হইয়া বিয়া। ও, ইনশাল্লাহ। বুঝছো নি? গাইতাম, গাইতাম। জীবনে তুমরা কুনুদিন মাইর দরবার করছো না, করছি না, বুঝছো না? আর অখন যুদি তুমরা এক ভাইর বিয়াত আরক ভাই থাকো না, আস্তা গেরামের মানষে শিক্ষা দিবো। কেন? এ বুঝে না বা। হে বেটায়ও বুঝে না, তুমিও বুঝো না, ইখানো তো গিয়া অন্য মানষে মাইর লাগাইয়া দে। এ তো বুঝে না বা। আচ্ছা, অখন যে তুই বার অইছে, দুইও ভাইয়ে মিল্লা মিশিয়া সুন্দর কইরা বিয়া গাও, কাইল আমরা বিয়াত আইতাম, বিয়া খাইতাম, যাতে মানষে কয় বিলে না বা তারা দুইও ভাইর মাঝে যে মায়া মহব্বত ভালোবাসা। তুমিও ওর চাচা চাচিরে গিয়া বুঝাইও যে তুই বার অইছে বাদ দিলাইতা। অয়, অয়। তুমিও চাচিরে কইও যে তুই বার অইছে বাদ দিলাইতা। ঠিক আছে নি চাচা? ঠিক আছে, আমি অখন এই যাই, আর তুমরা তখন একটা কথা, কালকে যে অনুষ্ঠান অইবো যে দিন, অতে জামাইয়ারে আর কি আইবা, তো ইখান আর ভুলিও না। না, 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 আমি তুমার, আর আমি আমার ভাইরে দেখাই আইমু রে বা। ওই সপ্তাহ নিয়া দেখাও, আর আমি আইমু বেটা, তুমার বউরে লই আইমু, আর ফুয়ারে লই আইমু। ওই, আর দেখো, যাও, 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 দেখো বড় ভালা লাগে, তো। আর অনো কিতা অর বুঝছো নি, অখানতা তুমারে দেখাই দিল বাবা, বুঝছো নি, তুমার তো শেষ। অয়, অখন অউ কথা কথা আনছি রে ভাই, বুঝছো নি, পিয়াজ রসুন ওটা আনছি। আর ঠিক মতো আনছো তো? ওই ভাই, ওই, ওই, ওই। মুরগ আনছি ভাই 200। হ্যাঁ। আর কোয়েল পাখি না কিতা, ওটা কোয়েল পাখি, কোয়েল পাখি। ও, 150। বাবুর্চি তো কইছে যে সবটা ঠিক মতো অইবো। ওই বাবুর্চি তো কইছে, আল্লাহর হুকুম অইলে সবটা ঠিক অইছে তো। দেখো চাচা, তুমরা মিল দিক্কার অইবো, বড় খুশি অইলাম রে বা চাচা। আমরা দুই ভাই ভাই এখানে মিল অইছে, বড় খুশি লাগে রে বা চাচা, তুমরা মিল দিক্কার রে বা। দোয়া করি রে বাবা, ভাতিজা। দোয়া সব সময় আছে। তুমি যে রে আইছো বেটা, ভাতিজা, দেখে বেটা, আমরা দুই ভাই। ও, তুমরা দেখতে তাইলে, আমি অনো দেখছিলাম না, তুমরা ই মিল দেখতে রে, আমার বিশ্বাস করো। আচ্ছা, ভাতিজা, ভাতিজা, যাও। কালকে আইও। কালকে আইও। ও, আরে, তোমার উত্তর তো ভুলে যাইও। আচ্ছা, আচ্ছা। তখন ভাই মজা আইছে না নিয়া? ওই, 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 এক কাম করো ভাই সাহেব, তুমি গিয়া ঘুমাই থাকো, যাও। ওই, অখন তো ভাই, একটা কথা অইছে, সব দায় দায়িত্ব ভাই তোমার, আর আমারে তো কইছে ও, তুমি কিতা কইতা নি? ইতা কিতা কথা? আমার একবারে ভিতরে বা ভাই, বুঝছো নি, জুড়াই গেছে রে বা, আজকে আমি শান্তি মতো রে ভাই ঘুমাইমু। তুমি যে কথা কইছো আমারে, একটা মাইনষে আইজ বাড়িরও ইলা কইছে না আমারে। তখন বুঝছো, আগে বুঝছো না, তখন তো বুঝছি রে বাবা, ভাই, বুঝছি। আর কোনো মাঝে আছে বাবুর্চি, রান্দা বান্দা করতা, ইটা সব তুমি হ্যাঁ, তো সবটা দিছো, টেবুল হ্যাঁ, সব দিলে। যাও, আবার চিন্তা করা লাগতো না, তুমি ঘুমাই থাকো, যাও। আর সবটা আমি দেখে রাখলাম, যাও। আর ওখানটা দেখো রে ভাই, তোমার তো দায়িত্ব তো ওখানটা দেখছি। আর কিতা ইটা লাগে বা না লাগে, ইটা তুমি কওয়া লাগতো না, ইটা আমি তারা দেখি সম্পূর্ণ আমি তারা দেখি দিব, বুঝছো? কালকে দিন তো তোমার কওয়া লাগতো, তুমি ঘুমাই যাও, তোমার নিশার মধ্যে উঠতে তুমি ঘুমাই। আচ্ছা রে ভাই, তখন তো আমি রে ভাই শান্তি মতো রে ভাই, চাইরটা ভাত খাইমু রে ভাই। যাও, যাও, খাও। এক সপ্তাহ ভিতরে ভাই আমি ভাত খাইছি না রে ভাই। এই যাও, ঘুমাই থাকো, ঘুমাই থাকো, আর কোনো আনো যাই না। আচ্ছা রে ভাই, আচ্ছা, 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 আচ্ছা রে ভাই। বড় আচ্ছা, যাও, যাও, কি পাইলাম রে ভাই, বাবা, এখন ইয়ে রে ভাই। ও ভাই। যাও, যাই রে ভাই, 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 যাই। ওকে ভাই, চল, যাও। সবটা ঠিক মতো আইছে দেখা যায়, আলহামদুলিল্লাহ। ডিমও দেখা যায় আনছো। একজন গিয়া কোনো কিতা করে না, বুঝছো? কি জানি কি জানি। ও, তোমার কিছু লাগলে, বুঝছো নি? বাইরে কইও। ভাই সাহেব তো চিল্লাইবারে দেখি দিন গিয়া কিলা কিতা অইলো গিয়া। যাওয়া, কিতা করো? তা কিতা মাংস কিতা করতায়? সার দিতাম। সিদ্ধ দিয়া কিতা করবায়? ও লবণ টবণ কমাইয়া দিও রে বা। বুঝছো নি? তা পাঙ্গাস মাছ নিবা? গোল মাছ। গোল মাছ নি, তাই কিতা করতায়? তাতে চাটনি অইবো, চাটনি। চাটনি? হ্যাঁ। লবণ টবণ কমাইয়া দিও, ঠিক মতো দিও, নিয়ম মতো, কেনে অতিরিক্ত গিলা আবার খাওয়া অইতো নায়। দেখা যায় তরকারি স্বাদ অয়, কিন্তু লবণ কম বেশি যায়। বুঝছো নি? বাহ, ভাই সাহেব, মজা করি রান্ধো, বুঝছো নি? এনে ভাই সাহেব, এটা উঠলে সমস্যা। মা মতির ভাই তো খাইবা নি, বেটা আরো রান্ধছে বা আপনার বিয়াত। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাতিজা, কিতা, রান্ধনি বালা? অবস্থা আছি। তোমরা বাক্কা সুন্দর আয়োজন করছো, আলহামদুলিল্লাহ। হয়, হয়। দেখে খুব ভালা লাগে। কিতা অবস্থা তে আর? ও তো, দেখরাম, ভাই সাহেব, আপনার ভাইর লগে মিলমিশ আছে নি এখন? এ? মিলমিশ আছে নি? ও বা, মিল নাই নি বা, কই তাইন এখন? তাইন লগে দেখা করলাম নে। ও, তাইন ঘুমো। ও। আইও, ঘুমো তো ভালো হইছে, বিয়াত আইও। বেশি হয়তো তাইন একটা আরাম পাইরা, নাইলে তো বড় কষ্ট করলা নে। ও বা। তাইন অনেক কষ্ট করেন চাচা। বুঝরাই। ঠিক আছে। আমার ভাই কি করো? ও ভাই, কিতা ভাই? ও তো ঘুম লাগে না ভাই, ও ভাই। তোমারে কইলাম না, তুমি ঘুমাইতা, তা তুমি তার বাদে ঘুম লাগে না রে বাবা, আইছি কয়েকটা দিকে যাই রে বাবা, বুঝছো নি? হ্যাঁ, তুমি গিয়া ঘুমাও, যাও। আচ্ছা, ঘুমাইমু নে রে বাবা। ভালো হইছে রে বাবা, তোমরা এখন মিলমিশ আছো, আল্লাহর রহমতে, আলহামদুলিল্লাহ, ইলা দেখলে আচ্ছা, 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 যাও, বাতি যা। ওই, তে দেখা হইব না। ওকে। আচ্ছা ভাই, ওকে, যাও। তে ওলা থাকো, ও ভাই সাহেব, ভাই সাহেব, তুমি যা ঘুমাইতা হো, যাও, ঘুমাইতা হো, ঘুমাইতা হো, যাও। শান্তি হো ভাই, শান্তি হো। বাদে তোমার শরীর দুর্বল হবে, যাও। আচ্ছা ভাই, আচ্ছা ভাই, যাও। খুশি হইছি রে ভাই। যাও। আচ্ছা, তো বাক্কা ভালা বা। তে মানষর কথা চাইও, বুঝছো নি, মাইর ভিতরে না বা, ইতা মানুষ তো আতারে বাতারে লাগাইবার লাগি থাকে ওই এখান। হয়, ইতা মানষর কথা অইন্য না, মানুষ মাইনষে খালি চায় যে কিলা ফুটিঙ্গি দিয়া লাগাইতো পারে। ঠিক আছে, ওকে, দাদা, তে কালকে দেখা হইব না, কালকে আইবো ইনশাআল্লাহ। আচ্ছা, বাতি যাও, ওকে, বাতি যাও। আসসালামু আলাইকুম। তে মুরগর কিতা করলায়? মুরগর রুশ না, এটা ফাইক্কা, ফাইক্কা। কোয়েল পাখি, কোয়েল পাখি। হয়। আচ্ছা। তুই রুশ করবা, হ্যাঁ নি? হয়। এই মাংস সিদ্ধ দিয়ে কিতা করতায়? তো চাটনি তো করতাম করা ওটা। ও। বাদে কইরা রে ভাই, আসে বেটা, ঘুম থেকে উঠে চিল্লাইবা, বাবা কইরা, কইবা, তুই টাকা সত্ত্বে কেনে ইতা হইলো? বুঝছো নি? তে রান্ধো তোমরা সুন্দর রান্ধো, ওইরা বুঝছো নি? আর ঠিক মতো নিয়ম মতো তরকারিত লবণ টবণ দিও, বুঝছো নি? যাই, আর যেটা দরকার লাগে, কইও। আচ্ছা, ওকে। দেখি তো ভাই, গিয়া, ভাই, কিতা কররা ইতা, আল্লাহ জানে।